స్క్రీన్ షేర్ చేశాను, కనిపిస్తోంది కదా? స్క్రీన్ కనిపిస్తోంది కదా? ఓకే. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे. హరే కృష్ణ. సో ఇప్పటి వరకు ఏం చూసామంటే, మరి త్యాగానికి సన్యాసానికి డిఫరెన్స్ ఏమిటని అర్జునుడు అడిగితే భగవంతుడు చెప్పడం జరిగింది. సో త్యాగం అంటే ఏమిటి అంటే, మరి నా ఉద్దేశం విను అని సత్వరజస్తమో గుణాల్లో త్యాగాన్ని చెప్పడం జరిగింది. సో విద్యుక్త ధర్మాలు వదిలిపెట్టకూడదు, అవివేకంతో వదిలిపెడితే అది తమోగుణ త్యాగం. అలాగే శరీరం పడిపోతుందని బాధ్యతలను వదిలిపెడితే అది రజోగుణ త్యాగం. అసలు చేయకుండా ఉంటేనేమో తమోగుణ త్యాగం. ఇలా కొన్నిసార్లు కష్టమని వదిలేస్తే రజోగుణ త్యాగం. ఇక సత్వగుణ త్యాగం అంటే తన విద్యుక్త ధర్మాలను, రెస్పాన్సిబిలిటీస్ని, డ్యూటీస్ని కర్తవ్యంగా నిర్వహిస్తూ అన్ని భౌతిక సాంగత్యాలను, ఫలాసక్తిని వదులుకున్నప్పుడు, రాగద్వేషాలు లేకుండా చేసినప్పుడు అది సత్వగుణ. ఏం వదిలిపెడుతున్నాము, ఏం త్యాగం చేస్తున్నాము అంటే ఇక్కడ మనం భౌతిక సాంగత్యాన్ని, ఫలాసక్తిని త్యాగం చేస్తున్నాం. అది సత్వగుణ త్యాగము. భౌతిక సాంగత్యం అంటే రాగద్వేషాలు లేకుండా వాటిని త్యాగం చేస్తున్నాం, రాగద్వేషాలని వదిలిపెడుతున్నాం, అలాగే ఫలాసక్తిని వదిలిపెడుతున్నాం. ఇక నెక్స్ట్, ఏ పని చేయకుండా కూర్చోవడం ఎవరికి త్యాగం కాదు. అందుకని కర్మ ఫలాలను వదిలిపెట్టచ్చు కానీ కర్మలను వదిలిపెట్టకూడదు అని మళ్ళీ చెప్పి, జ్ఞానం ఎలాంటిది, కర్మ ఎలా ఉంటుంది, కర్త ఎలా ఉంటాడు, బుద్ధి ఎలా ఉంటుంది, ఇవన్నీ కూడా మరి మనకు సత్వరజస్తమో గుణాల్లో ఎలా ఉంటాయి అన్నది మనం చూస్తున్నాము. కర్మ చూసాము, సాత్విక్ కర్మ ఎలా ఉంటుంది, రాజసిక్ కర్మ ఎలా, ఏ పని చేయటానికైనా 5 విషయాలు కావాలన్నారు. 5 ఎవరికైనా గుర్తుంటే ఏమిటో చాట్ బాక్స్లో టైప్ చేయండి. ఆ తర్వాత మరి ఏ పని చేయడానికైనా ప్రేరణలు కొన్ని ఉంటాయి, కర్త ఉంటాడు, ఈ ప్రేరణలు, ఉద్దేశాలు, ప్రయత్నాలు అంటూ చెప్తూ, అందుకని ఇవన్నీ కూడా మనకి వివరించారనమాట. కర్మ ఎలా ఉండాలి, కర్త ఎలా ఉండాలి, బుద్ధి ఎలా ఉండాలి అన్నది కూడా మనం చూసాం. సో 46 అన్నారు కదా మాతాజీ, మనం 46 వరకు చూసాము. ఓకే. సో 46లో అన్ని జీవులకు కారణమైన వాడు, సర్వత్రా వ్యాపించి ఉన్న భగవంతుడిని అర్చిస్తూ వాళ్ళ విద్యుక్త కర్మల్ని వనరించడం ద్వారా మనిషి పూర్ణత్వాన్ని పొందుతాడు అని చెప్పారు. సో ఇవన్నీ చెప్పిన తర్వాత భగవంతుడు భగవద్గీత సారాన్ని ఇక్కడ సమరైజ్ చేస్తున్నారు. సో చాలా ముఖ్యం అన్నమాట ఈ విషయాలన్నీ అర్థం చేసుకున్న తర్వాత. సో నాగేంద్ర ప్రభుజీ అటెండెన్స్ పోస్ట్ చేశారు, అందరు చూడండి. సో 5 విషయాలు కావాలి ఏ పని చేయటానికైనా అని చెప్పారు కదా, అది 5 ఏమిటి ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయండి. ఈలోపు ఈ శ్లోకాస్ చూద్దాము.
45th ఏం చూసాం, మనిషి తన గుణానికి సంబంధించిన కర్మ చేయడం ద్వారా పూర్ణత్వాన్ని పొందుతాడు. సో ఎవరి గుణాలు వాళ్ళకి. కర్త ఎలా ఉంటాడంటే చూసాం కదా, సాత్వికర్త. మరి ఎవరైతే సత్వగుణంలో ఉన్న వాళ్ళు బ్రాహ్మణ దీనికి పనికి వస్తారు అని చెప్పేసి త్రిగుణాల స్వభావాన్ని బట్టి విభజించారు, అంతేగాని పుట్టుకను బట్టి కాదు. ఇంద్రియ నిగ్రహం, తపస్సు, పవిత్రత, నిజాయితీ, జ్ఞానం ఇవన్నీ ఉన్నవాళ్ళు సహజంగా ఇలాంటి లక్షణాలతో బ్రాహ్మణులు పనులు చేస్తారు. అలాగే శౌర్యము, శక్తి, దృఢ నిశ్చయం, దక్షత, యుద్ధంలో ధైర్యం, ఔదార్యం, నాయకత్వం ఇవి ఉన్నవాళ్ళు క్షత్రియులకు సహజమైన స్వభావాలు అవి. వ్యవసాయము, గోరక్షణ, వాణిజ్యమేమో వైశ్యుల స్వభావము, సహజ స్వభావం. ఇకపోతే శూద్రులకు సహజ స్వభావం పరులకు సేవ చేయడం, పని చేయడం అని చెప్పి చూసాం. కాబట్టి మనిషి ఎవరి గుణానికి సంబంధించిన పని వాళ్ళు చేయడం ద్వారా పూర్ణత్వాన్ని పొందుతారు. మన యొక్క స్వభావాన్ని బట్టి మనం పని చేయాలి, అంతేగాని ఇది మనం ఈ కుటుంబంలో పుట్టాం కాబట్టి ఇదే పని చేయాలని అనుకోవడం పుట్టుకతో కాదు. మన యొక్క స్వభావం, మనకు ఆ సత్వగుణం ఉన్నప్పుడు బ్రాహ్మణ పని చేయొచ్చు. అలాగే నాయకత్వ సమర్థత ఉన్నప్పుడు మరి నాయకత్వ సంబంధించిన పనులు చేయొచ్చు. వ్యాపార దక్షత ఉంటే వ్యాపారం చేయాలి. అలా ఎవరికి తగ్గ సామర్థ్యం, గుణాన్ని బట్టి వాళ్ళు పనులు చేస్తే అప్పుడు పూర్ణత్వాన్ని పొందుతారు. అంతేగాని ఒకరు చేస్తున్నారని వాళ్ళు చేసేది మనం చేసినా, మనం ఇందులో పుట్టాం కాబట్టి ఇదే చేయాలి, ఈ కాస్ట్ అనుకుని పుట్టుకతో వచ్చింది ఇది అనుకోకుండా అనుకుని చేసినా అది కరెక్ట్ కాదు అని చెప్పి అంటున్నారు. దీనికి ఎగ్జాంపుల్స్ కూడా చెప్పుకున్నాం. ఏది చదివించాలని అనుకున్నప్పుడు చివరికి వాళ్ళన్నీ చదువుకుని కూడా మళ్ళీ వచ్చి ఆ వ్యవసాయమే చేస్తూ అందులో ఎంతో సక్సెస్ఫుల్గా అవ్వడం కొన్ని మనం రియల్ స్టోరీస్ కూడా విన్నాము. సో అది అన్నమాట. తర్వాత యత ప్రవృత్తిర్భూతానాం ఏన సర్వమిదం తతం స్వకర్మణా తమభ్యర్చ్య సిద్ధిం విందతి మానవః. సో స్వకర్మను చేయడం ద్వారా సిద్ధత్వాన్ని పొందుతాడు మానవుడు. సర్వజీవులకు కారణమైన భగవంతుడు పైగా సర్వజీవులకు మూలము, సర్వత్రా వ్యాపించి ఉన్న ఆ భగవంతుడిని అర్చించడం ద్వారా భక్తితో, తర్వాత తన విద్యుక్త కర్మను, తన డ్యూటీని తను చేయడం ద్వారా పరిపూర్ణత్వాన్ని పొందుతాడు. మనం ఎన్నిసార్లు భగవంతుని తలుచుకుని థ్యాంక్ యూ చెప్తున్నాం. మనం కింద వస్తువు ఎవరైనా పడిపోయింది ఇస్తే థ్యాంక్ యూ చెప్తామే, మరి ఈ గాలి, నీరు ఇది లేనిది నిమిషం కూడా ఉండలేమే, గాలి పీల్చలేంది. మరి ఇవన్నీ మనకు భగవంతుడు ప్రసాదించి మనకు ఒక జన్మనిచ్చి మనకు ఆకారాన్ని ఇచ్చి ఇవన్నీ ఇచ్చిన భగవంతుణ్ణి మనం ఎప్పుడు ఇవన్నీ టేక్ ఇట్ ఫర్ గ్రాంటెడ్, ఇవన్నీ ఆటోమేటిక్గా ఏదో వచ్చాయి అనుకుంటాం. కానీ ఆ భగవంతుడు ఉన్నాడు, ఆయనే ఈ శక్తిని, మనకి ఈ జన్మను అన్ని రకాలుగా మనకు ఉన్నవన్నీ ఎక్కడి నుంచి వచ్చాయి, మన బాడీ పనిచేస్తోందంటే ఎలా పనిచేస్తోంది అన్నది మనలో ఆయన ఉండి ఈ శరీరానికి చైతన్యాన్ని కలిగిస్తున్నారన్నది సాధారణంగా మనకు ఆ ఆలోచనకు అందదు. మనం సామాన్యంగా ఈ విషయాన్ని ఆలోచించం, వి టేక్ ఇట్ ఫర్ గ్రాంటెడ్. అందుకే ఏ పని చేసినా భగవంతుడు అనుగ్రహం లేనిది ఏది చేయలేం అనే విషయాన్ని మనం పదే పదే గుర్తు చేసుకోవాలి. ఏది చేస్తున్నా అది ఆయన శక్తి ద్వారా చేస్తున్నాం అనేది మనమే చేస్తున్నాం అనుకుంటాం, చాలా సహజం అందరం. సో కానీ ఇప్పుడు ఏ చిన్నదైనా ఒక్కొక్కసారి ఒక్కొక్క పని చేయలేకపోతాం. ఏదైనా చిన్న పని చేస్తున్నప్పుడు మనకు కుదరకపోవచ్చు, ఇది సరిగ్గా రావడం లేదేంటి అనుకున్నప్పుడు మనం ఎప్పుడైతే సబ్మిసివ్గా భగవంతుడా ఇది నువ్వు చేయించు, నేనేదో చేస్తున్నాను అని మనస్ఫూర్తిగా ఒక క్షణం అనుకుంటే మనకి వెంటనే డిఫరెన్స్ ఒకటి కనిపిస్తుంది. అంటే మనం చేస్తున్నాం అనే ఫీలింగ్ని మనం వదులుకుని, భగవాన్ ఇది నీ శక్తి, నువ్వు చేయిస్తే చేయాలనుకుంటే నాతో చేయించు, లేదంటే లేదు, మరి నీ శక్తి అని మనం మనస్ఫూర్తిగా మాటలతో కాకుండా మనసులో ఆ భావాన్ని తెచ్చుకుని కనుక నిజంగా మనం అనుకున్నట్లయితే మనకి డిఫరెన్స్ తెలుస్తుంది కొన్ని పనుల్లో తప్పనిసరిగా. సో అది అక్కడ ఏ పని అయినా ఆయనకి శరణాగత తత్వంతో మనం ఉండడం అందుకు అవసరం అని చెప్తారు. సో అన్ని జీవులకు మరి కారణం ఆయన, సర్వత్రా వ్యాపించి ఉన్న ఆయన్ని ఆ రకంగా భక్తిభావంతో తన డ్యూటీస్ని తను చేయడం ద్వారా అంతే మనిషి పూర్ణత్వాన్ని, సో మోక్షాన్ని, ఆ భగవంతుణ్ణి మనం పొందటానికి ఈజీగా అనిపిస్తున్నాయి 2 పాయింట్స్. భగవంతుణ్ణి ఈ రకంగా ఆ భక్తిభావంతో ఉంటూ తన బాధ్యతల్ని తను పర్ఫెక్ట్గా చేస్తే చాలు అని చెప్తున్నారు. సో ఆ విద్యుక్త కర్మలు పర్ఫెక్ట్గా చేయడం అంటే ఏమిటి, మమత్వం లేకుండా
ఫలాసక్తి లేకుండా, రాగద్వేషాలు లేకుండా, ఫలాసక్తి లేకుండా మన బాధ్యతల్ని మనం చేయగలం. శ్రేయాన్ స్వధర్మో విగుణః పరధర్మాత్ స్వనుష్ఠితాత్ స్వభావనియతం కర్మ కుర్వన్నాప్నోతి కిల్బిషం. సో అంటే శ్రేయాన్ స్వధర్మో విగుణః అంటే స్వధర్మం విగుణ అంటే హాఫ్ చేయడం, సగం చేయడం, పూర్తిగా చేయకుండా. పరధర్మాత్ స్వనుష్ఠిత. సో పరధర్మాన్ని సమగ్రంగా చేయడం కంటే మన ధర్మాన్ని మనం హాఫ్ చేయటం ఇంకా బెటరు అంటున్నారు. పరధర్మాన్ని స్వీకరించి దానిని సగం చేయటం దానిని పూర్తి చేయడం కన్నా మన ధర్మంలోనే ఉండి మనం దాన్ని పూర్తిగా చేయలేకపోయినా మనస్ఫూర్తిగా మన ధర్మాన్ని మనం చేస్తే అదే ఎప్పుడు కూడా నీకు మంచిది అని చెప్తున్నారనమాట. స్వధర్మంలోనే నియుక్తుడు అవటం నీకు బెటర్. పరధర్మాన్ని స్వీకరించి దాన్ని పూర్తిగా చేయటం కంటే అసమగ్రంగా అంటే పూర్తిగా చేయలేకపోయినా కూడా స్వధర్మంలో నియుక్తులు అవ్వడమే మంచిది. అంటే గుణాలను అనుసరించి చెప్పారు కదా ఈ కర్మలు, అలాంటి గుణాలను అనుసరించి మనం కర్మలు చేస్తే ఎప్పుడు కూడా పాప ఫలితాలు ప్రభావం ఉండదు అని చెప్తున్నారనమాట. కాబట్టి స్వధర్మాచరణం ముఖ్యమని భగవద్గీతలో మరి చెప్పారు. ఏంటంటే ఇంతకుముందు ఈ 4 రకాల గుణాలను బట్టి నిర్ణయించారు వీళ్ళని. కాబట్టి శూద్రకర్మల్లో ఇంట్రెస్ట్ ఉన్న వాళ్ళు బ్రాహ్మణ జన్మలో జన్మించినా కూడా వాళ్ళు నేనేదో బ్రాహ్మణుని అనుకోకూడదు, వాళ్ళకి సేవా తత్పరత ఉన్నప్పుడు వాళ్ళు బ్రాహ్మణ దానికంటే దీనికే పనికొస్తారు అని చెప్తున్నారనమాట. సో నువ్వు అది కంప్లీట్ చెయ్యొచ్చు, ఏదో వెళ్తావు పూజో మంత్రమో చదవమంటే చదువుతావు, కానీ నువ్వు నీ యొక్క సహజ ధర్మం ప్రకారం నీకు సేవా తత్పరత ఉంటే నువ్వు దానిలో నువ్వు ఆ పని చేస్తేనే అది పూర్తి చేయలేకపోయినా కూడా అంటే ఇంట్రెస్ట్, ఇక్కడ డీపర్ మీనింగ్ ఏమిటంటే నీ మనస్సులో ఆసక్తి లేనప్పుడు నువ్వు ఆ పని పూర్తి చేసినా దానివల్ల ఉపయోగం లేదు. నువ్వు ఆసక్తితో చేసే పని నీ మనసులో భావం ఇంపార్టెంట్. ఇంట్రెస్ట్తో చెయ్యి, ఏ పని చేసినా పని పూర్తి చేయడం అనేది కాదు, అక్కడ నువ్వు మనసంతా పెట్టి చేయడం ముఖ్యం. మనసు లేకుండా నువ్వు ఆ పని చేసినా ఉపయోగం లేదు అని చెప్తున్నారనమాట. అది సో నీ మనసు వేరే దాని మీద ఉండి నువ్వు ఈ పనిని యాంత్రికంగా కంప్లీట్ చేసినా దానివల్ల ఉపయోగం లేదు. కాబట్టి నీ మనసు అంటే నీ గుణం, నీ స్వభావం ఏ పనిని ప్రేరేపిస్తే నువ్వు ఆ పని చేయి. అలా అని చెడు పనులు చేసేయచ్చా, మనకి చెడు స్వభావం ఉంటే అంటే కాదు, అప్పుడే తమో గుణం కర్మ అవుతుంది. అది కాదు ఇక్కడ అర్థం. అంటే నీ సత్కర్మల్లో, నీ యొక్క సాత్విక కర్మల్లో నీ గుణాన్ని అనుసరించి నువ్వు నీ బాధ్యతలను చెయ్యి, అంతేగాని ఇంట్రెస్ట్ లేని పనులు నువ్వు చేయొద్దు. అందుకే మన వాళ్ళు చూడు, కొంతమంది మరి నాకు వ్యాపార కుటుంబంలో పెట్టిన వాళ్ళు నాకు ఈ బిజినెస్ అంటే ఇంట్రెస్ట్ లేదు, నేను చదువుకుంటానంటారు. అంటే పెద్దవాళ్ళు అంటారు ఇంత పెద్ద బిజినెస్ ఉంది మనకు, ఇది వదిలేసి నువ్వు అటు ఇటు ఉద్యోగాలకు పోతానంటావు ఎందుకు అంటారు. అంటే ఎవరి ఉద్దేశాలు, అతనికి సేవా తత్పరత ఉన్నది, సో ఉద్యోగం చేయాలని ఉంది. సో ఎవరి స్వభావానికి తగ్గ పని వాళ్ళు చేయాలి. ఇంట్రెస్ట్ లేని పని చేసినందువల్ల ఉపయోగం. యాంత్రికంగా నువ్వు వ్యాపారం చేసినా నీకు ఆనందం లేదు అని చెప్తున్నారు. కాబట్టి నీ యొక్క స్వభావాన్ని అనుసరించి నువ్వు చేస్తే నువ్వు పాప ఫలితాలతో ప్రభావితాలు కావు. అంటే అప్పుడు నీకు ఇక బ్యాడ్ ఫీలింగ్స్ అవేం ఉండవు. నీకు ఎప్పుడు ఇంట్రెస్ట్ ఉన్నప్పుడు నువ్వు ఆ పని మీద మనసంతా పెట్టి చేస్తే మరి నీకు సరి అయినటువంటి ఫలితం లభిస్తుంది. సహజం కర్మ కౌంతేయ సదోషమపి న త్యజేత్ సర్వారంభా హి దోషేణ ధూమేన అగ్నిరివావృతాః. అగ్ని పొగతో ఆవహించబడ్డట్టు ప్రతి ప్రయత్నంలో కూడా ఏదో ఒక లోపం దోషం ఉంటుంది అని చెప్తున్నారు. మరి పొగలేందే అగ్ని ఉండదు కదా, అయినా అలాగే ప్రతి ప్రయత్నంలోని ఎక్కడో ఏదో ఒక లోపమో దోషమో ఉంటుంది. అందుకని కౌంతేయ దోషపూర్ణమైనదైనా సరే తన సహజ కర్మను ఎవరు వదిలిపెట్టకూడదు. సో నీ కర్మలో ఏమైనా దోషం ఉండొచ్చు, అగ్నిలో పొగున్నట్లు ప్రతి పనిలో ఏదో ఒకటి ఉంటుంది. అంత మాత్రం చేత నీ యొక్క డ్యూటీని నువ్వు వదిలిపెట్టకూడదు. అంటే ఇక్కడ అర్థం ఏమిటి, మరి డ్యూటీ చేస్తున్నాడు సోల్జర్గా, క్షత్రియుడిగా, ఆయన బాధ్యత ఏమిటి, యుద్ధానికి వెళ్ళడం, యుద్ధంలో అవసరమైతే మరి శత్రువుని సంహరించడం. మరి మనిషిని చంపుతున్నాను పాపం అనుకుంటున్నాడు కదా, అక్కడ నీ డ్యూటీలో నువ్వు మరి చంపుతున్నావు నిజమే, కానీ ప్రతి దాంట్లో లోపం ఉన్నట్లు నీ సహజ కర్మ ఇది. కాబట్టి అక్కడ నువ్వు ఆ పని చేస్తున్నా అది నువ్వు
తప్పదు నీకు, నీ యొక్క సహజ కర్మ అది. కాబట్టి నీ డ్యూటీ నువ్వు చేయవలసిందే. బయటికి వెళ్ళి అనవసరంగా ఎవరినైనా చంపావంటే తప్పే. కానీ ఇక్కడ నీ బాధ్యతగా నువ్వు యుద్ధంలో క్షత్రియుడిగా చేస్తున్నావు కాబట్టి, అది పార్ట్ ఆఫ్ యువర్ జాబ్ కాబట్టి ఇక్కడ తప్పు రాదు అని చెప్పి చెప్తున్నారు. కాబట్టి దోషపూర్ణమైనదైనా అంటే మరి చంపాల్సి వచ్చినా కూడా మరి నీ డ్యూటీ కాబట్టి నువ్వు దాన్ని వదిలిపెట్టవచ్చు అని చెప్పి చెప్తున్నారు ఇక్కడ. ఓకే, సో నెక్స్ట్ శ్లోకాలో ఓకే, ఇక్కడ ఆన్సర్స్ వచ్చాయి. 5 విషయాలు ఏమిటి అని అడిగాను. ఇందుమతి మాతాజీ ప్లేస్, కర్త, మనస్సు, ప్రయత్నం, దైవం. సుదర్శన్ రావు ప్రభుజీ క్షేత్రము, కర్త, ఇంద్రియాలు, ప్రయత్నం, పరమాత్మ. వెరీ గుడ్, కరెక్ట్. క్షేత్రం అంటే మన బాడీ, కర్త అంటే లోపలున్న ఆత్మ చేసేవాడు, ఇంద్రియాలు ప్రయత్నం ఉండాలి, భగవంతుడు ఉండాలి. మల్లిక ఎక్సలెంట్, వెరీ గుడ్. మల్లిక మాతాజీ ప్లేస్, కర్త, ప్రయత్నం, ఇంద్రియాలు, భగవంతుడు. వెరీ గుడ్, కరెక్ట్. అందరికీ కృతజ్ఞతలు, కరెక్ట్ ఆన్సర్స్ చెప్పారు అందరూ. ఎక్సలెంట్, వెరీ గుడ్. సో ఈ 5 విషయాలు మనం అవసరం అని చూసాము. సో ఇక్కడ అది ఈ శ్లోకంలో, అందుకని నీ డ్యూటీ నువ్వు కొన్ని ఆ డ్యూటీలో ఇలాంటి దోషాలు ఉన్నా కూడా నీ డ్యూటీని నువ్వు చేయటం తప్పదు. మరి చంపడం ఎవరినైనా మరి చంపాల్సి వస్తే మరి మామూలుగా చంపడం అసలు మహాపాపం. కానీ నీ బాధ్యతగా నువ్వు అక్కడ తప్పదు, నువ్వు క్షత్రియుడిగా యుద్ధంలో మరి చేయవలసిన పని అది. కాబట్టి మరి అది కష్టమైనా కూడా నీ బాధ్యత కాబట్టి అక్కడ ఆ సమయంలో అది నీకు పర్వాలేదు, దోషం అనేది లేదు అని చెప్పి చెప్తూ, అసక్త బుద్ధి సర్వత్రా జితాత్మ విగత స్పృహ నైష్కర్మ్య సిద్ధిం పరమాం సన్యాసేనాధిగచ్చతి. ఆత్మనిగ్రహం ఉన్నవాడు, అనాసక్తుడు, భౌతిక సుఖాలను త్యజించేవాడైన మనిషి సన్యాసం ద్వారా కర్మఫల విముక్తి అనే అత్యున్నత పూర్ణత్వ స్థాయిని పడేయగలడు అని చెప్తున్నారు. సో ఎవరికైతే ఈ ఆత్మనిగ్రహం ఉందో, సెల్ఫ్ కంట్రోల్ అంటే వాళ్ళు మన ఇంద్రియాలు మనస్సును కంట్రోల్ చేసుకోగలిగినప్పుడు, ఇష్టం వచ్చినట్లుగా అవి ఆలోచనలు వెళ్ళనివ్వడం, ఇష్టం వచ్చినట్లుగా మన ఇంద్రియాలను అవి కావాలి ఇవి కావాలంటే ఆ ప్రలోభాలకు గురి కావడం లేకుండా వాటిని నియంత్రించుకుని బ్యాలెన్స్డ్గా కంట్రోల్గా మైండ్ కంట్రోల్ చేసుకోగలిగిన వాడు అనాసక్తుడు. అవి కావాలి ఇవి కావాలని కోరికలతో నిండిపోని వాడు, భౌతిక సుఖాలను త్యజించేవాడు అయిన మనిషి. భౌతిక సుఖాలు త్యజించడం అంటే మరి కోరికలను తగ్గించుకుని ఉన్నదాంతో సంతృప్తి పడటంతో ప్రారంభించవచ్చు. అలాంటి మనిషి సన్యాసం ద్వారా మరి వదులుకుంటున్నాడు కదా, అంటే కోరికలు ప్రలోభాలను వదులుకోవడం ద్వారా కర్మఫల విముక్తి అనే అత్యున్నత పూర్ణత్వ స్థాయిని పడేయగలడు. అందుకే అన్నిటికంటే మన ఈ ముక్తికి ప్రతిబంధకం ఏది అంటే కామం, కోరిక. కాబట్టి కోరికలను తగ్గించుకోవడం అనేది చాలా అవసరం అనే ప్రతి వైరాగ్య విషయంలో మరి చెప్పే విషయం. కాబట్టి కోరికలను తగ్గించుకోవడం ప్రాక్టీస్ చేయాలి, ఉన్నదానితో సంతృప్తి పడటంతో ప్రారంభించవచ్చు. సో అది, సో మనిషి సన్యాసం ద్వారా కర్మఫల విముక్తి అనే అత్యున్నత పూర్ణత్వ స్థాయికి పొందగలడు. సో పూర్ణత్వ స్థాయి రావాలంటే ఏం చేయాలో ఎన్నో శ్లోకాల్లో చెప్పారు 18th చాప్టర్లో. ఎందుకంటే ఇది మొత్తం భగవద్గీత సారాంశాన్ని ఇక్కడ మళ్ళీ మనకి లాస్ట్లో ఈ పాయింట్స్ అన్ని కూడా సో ఇంపార్టెంట్ అనమాట. వీటన్నిటిలో ఈ శ్లోకాల్లో ఒక్క శ్లోకం గుర్తుంచుకున్నా మనం ప్రాక్టీస్ చేసినా చాలు మనకు అపూర్ణత్వ స్థితికి. సో ఆత్మనిగ్రహం ఉండాలి అంటే మైండ్ ఇష్టం వచ్చినట్లు వెళ్ళనీయకుండా కంట్రోల్ చేసుకోవాలి. అనాసక్తి, అది కావాలి ఇది కావాలంటూ ఆ విషయం వినాలి, అన్నెసరీ విషయాలు వినడానికి చెవులను, లేదంటే టూ మచ్గా తినటానికి నోరును, ఆ తర్వాత మరి అన్నెసరీ విషయాలు చూడడానికి కళ్ళను ఇలా ఉపయోగించకుండా ఆసక్తులు తగ్గించుకుని భౌతిక సుఖాలను త్యజించటం అంటే ఈ ఎంతసేపు అది కావాలి ఇది కావాలంటూ ఆ సుఖాల మీద కాకుండా మరి మనిషి ఆ రకంగా వాటిని కోరికలను తగ్గించుకుని అలా సన్యసించడం ద్వారా కర్మఫల విముక్తి అనేటటువంటి అత్యున్నత పూర్ణ స్థాయిని పొందొచ్చు అని ఈ శ్లోకంలో. ఇందాకటి శ్లోకంలో మరి భగవంతుడి మీద భక్తితో నీ డ్యూటీని నువ్వు సక్రమంగా చేయడం ద్వారా పూర్ణత్వాన్ని తెచ్చుకోవచ్చు అని చెప్పి చెప్పారు. ఆ మనస్ఫూర్తిగా చెయ్యి ఏ పనైనా, వేరే పని
నువ్వు కంప్లీట్గా చేసిన, మనసు లేకుండా చేసిన పరధర్మం కంటే మనసుతో పెట్టిన ధర్మం నువ్వు కంప్లీట్ చేయలేకపోయినా కూడా అదే మంచిది. నువ్వు ఇంట్రెస్ట్తో చేసే పనిని పూర్తి చేయలేకపోయినా మనసంతా పెట్టి చేస్తే అది బెటర్. కానీ నువ్వు మనసు లేకుండా ఎంత గొప్ప పని పూర్తి చేసినా కూడా దానివల్ల ఉపయోగం లేదు. అంటే నీ గుణానికి తగ్గ పని అంటే నీ స్వభావాన్ని అనుసరించి నీ యొక్క స్వభావానికి తగిన పని నువ్వు చేసుకో. అవ్యక్త 848 చూసామా? 49th అసక్త బుద్ధి సర్వత్రా జితాత్మా విగత స్పృహ నైష్కర్మ్య సిద్ధిం పరమాం సన్యాసేనాధిగచ్చతి. ఇప్పుడు ఇది చూసాం. సో ఆసక్తి తగ్గించుకుని సర్వత్రా అన్ని విషయాల్లో జితాత్మ అంటే జయించడం. ఆత్మని అంటే ఇక్కడ మనస్సును జయించి అంటే మనస్సును కంట్రోల్ చేసుకుని, విగత స్పృహ కోరికలతో నిండిపోకుండా, కోరికలు లేకుండా, నైష్కర్మ్య సిద్ధి ప్రతిచర్యలేమి రియాక్షన్స్ లేకుండా, ఏదైనా జరిగినా మనం రియాక్ట్ అయిపోకుండా మనం యూజువల్గా బ్యాలెన్స్డ్గా ఉంటూ, సిద్ధిం పరిపూర్ణత్వాన్ని, పరమాం ఉత్కృష్టమైన సన్యాసే ఇట్లాంటి సన్యాసం ద్వారా అధిగచ్చతి పొందుతారు. ఏం పొందుతారు? నైష్కర్మ్య సిద్ధి అంటే ప్రతిచర్యలేమి లేని అంటే బంధాలు ఏర్పడని మోక్ష స్థితిని పొందుతారు. ఆత్మనిగ్రహంతో అనాసక్తితో భౌతిక సుఖాలను మరి వదిలి మనిషి సన్యాసం ద్వారా కర్మఫల విముక్తి అనేటటువంటి అత్యున్నత పూర్ణ స్థాయిని అంటే కర్మఫలాలు లేని ప్లేస్కి వెళ్తాడు, పరిపూర్ణత స్టేజ్కి. సిద్ధిం ప్రాప్తో యథా బ్రహ్మ తథాప్నోతి నిబోధమే సమాసేనైవ కౌంతేయ నిష్ఠా జ్ఞానస్య యా పరా. కుంతిపుత్ర కౌంతేయ, మరి ఇలాంటి సిద్ధత్వం ప్రాప్తి పొందినవాడై యథా అలా సిద్ధత్వాన్ని పొందిన వాడి వలె బ్రహ్మం అంటే ఇక్కడ పరబ్రహ్మం ఆ రకంగా నిబోధ తెలుసుకో. అంటే ఇలాంటి పూర్ణత్వం పొందినవాడు నేనిప్పుడు ఏ రకంగా ఉంటాడు అనేది నేనిప్పుడు చెప్తాను, విను. సమాసేనైవ అంటే సంగ్రహంగా కౌంతేయ నిష్ఠా జ్ఞానస్య, నిష్ఠ అంటే మంచి జ్ఞాన స్థితిలో యాపర దివ్య జ్ఞాన స్థితిలో ఎలా నియుక్తుడవుతాడు అంటే ఇక్కడ మొత్తం మీద అర్థం ఏమిటి అంటే ఇలాంటి పూర్ణత్వాన్ని పొందినవాడు ఎలాంటి పూర్ణత్వం ఇక్కడ చెప్పారు కదా. మరి ఆత్మ నిగ్రహంతో అనాసక్తితో ఈ సుఖాల మీద మనసు కాకుండా బ్యాలెన్స్డ్గా ఉంటూ ఎవరైతే రియాక్ట్ అవ్వని ఈ రియాక్షన్స్ లేనటువంటి బంధాలు లేనటువంటి పరిపూర్ణ స్థితిని చేరుకోగలుగుతారో, ఎలా చేరుకుంటారు? ఆత్మ నిగ్రహంతో అనాసక్తితో దేని పట్ల రాగద్వేషాలు లేకుండా, భౌతిక సుఖాల పట్ల కోరికలు రాగాలు లేకుండా ఉండి ఉన్నప్పుడు ఎటువంటి బంధ విముక్త స్టేజ్ని చేరుకోగలుగుతారు అని చెప్పారు కదా. సో అలాంటి పూర్ణత్వం పొందినవాడు అన్నమాట, ఈ లక్షణాలు ఉన్నవాడు. ఇప్పుడు నేను నీకు చెప్తాను అత్యున్నత జ్ఞాన స్థితిని ఏ విధంగా తెచ్చుకోగలడో నీకు ఈ లక్షణాలతో నీకు ఇప్పుడు చెప్తాను, విను అని చెప్తున్నారు. బుద్ధ్యా విశుద్ధయా యుక్తో ధృత్యాత్మానం నియమ్య చ శబ్దాదీన్ విషయాంస్త్యక్త్వా రాగద్వేషౌప్యుదస్య చ వివిక్త సేవీ లఘ్వాషీ యత వాక్కాయమానసః ధ్యానయోగపరో నిత్యం వైరాగ్యం సముపాశ్రితః అహంకారం బలం దర్పం కామం క్రోధం పరిగ్రహం విముచ్య నిర్మమః శాంతో బ్రహ్మభూయాయ కల్పతే. అద్భుతంగా ఈ 4 శ్లోకాల్లో మనకు భగవంతుడు విషయాలు చెప్తున్నారన్నమాట. అంటే మనం శుద్ధ భక్తుల లక్షణాలు చూసాము, అలాగే మళ్ళీ 12th చాప్టర్లో 14th చాప్టర్లో స్థితప్రజ్ఞుల లక్షణాలు చూసాం. రెండు కూడా ఒకటే. కాబట్టి భక్తి మార్గంలో శుద్ధ భక్తులైనా, జ్ఞాన మార్గంలో స్థితప్రజ్ఞులైనా, కర్మయోగంలో సమత్వంతో చేసిన వీళ్ళందరూ కూడా చివరికి ఈ లక్షణాలతో ఉన్నప్పుడే పూర్ణత్వం వస్తుంది. ఏ మార్గంలో అయినా వెళ్ళొచ్చు మనం, చివరికి ఈ లక్షణాలను ఆ మార్గంలో పరిపూర్ణత ఏమిటంటే ఈ లక్షణాలు తెచ్చుకోగలగడం. ఈ లక్షణాలు తెచ్చుకున్నాము అంటే మనం ఆ పరిపూర్ణ స్టేజి వస్తుంది అని చెప్తున్నారు. ఆ లక్షణాలను మళ్ళీ ఇక్కడ భగవంతుడు వివరించారు. ఏమని? బుద్ధితో పవిత్రుడైనందున ఇక రాగద్వేషాల నుంచి బయటపడ్డ కారణంగా
ఇంద్రియార్థాలన్నిటినీ కూడా త్యజించి, ఇంద్రియార్థాలంటే ఇంద్రియాలు కావాలి కావాలి అనుకునే ఈ విషయాలు, ఈ ప్రలోభాలు, వాటన్నిటినీ త్యజించి దృఢ నిశ్చయంతో మనోనిగ్రహం కలిగి ఉన్న కారణంగా ఏకాంత స్థానంలో వసించేవాడు. అంటే అందరిలో ఉన్నా కూడా మనసులో అతనికి ఈ వైరాగ్యం ఉంది. హ్యాండ్స్ ఇన్ ద సొసైటీ, హెడ్ ఇన్ ద ఫారెస్ట్. పైకి మనం అందరినీ వదిలేసి వెళ్ళిపోక్కర్లేదు. అష్టాంగ యోగంలో లాగా అరణ్యంలోకే వెళ్ళక్కర్లా. మనం నలుగురిలో ఉన్నా కూడా మన పన్ను మనం చేస్తూ మన మైండ్ని మనం ఈ వైరాగ్యంలో నిలపగలిగితే, మరి మైండ్ని ఈ ఎప్పుడైతే కంట్రోల్ చేసుకుంటామో నిలపగలుగుతాం ఈ వైరాగ్యంలో. అలా ఏకాంత స్థానంలో అన్నమాట ఉన్నవాడు అన్న మాటకు అర్థం. మితాహారం, ఇష్టం వచ్చినట్టు కాకుండా లిమిటెడ్గా తినడం, మనోవాక్కాయాల్ని అంటే మనస్సును శరీరాన్ని కూడా ఇలా కంట్రోల్లో ఉంచుకున్నవాడు, సమాధి స్థితిలో ఉన్నవాడు, అసంగుడు అంటే రాగద్వేషాలు లేనివాడు, అటాచ్మెంట్స్ లేనివాడు. అలానే అందరినీ వదిలిపెట్టక్కర్లేదు, ఉంటూనే మన పని మనం చేస్తూ తీవ్రంగా నాది నాది అనే బంధాలతో అతుక్కుపోకుండా మిథ్యా అహంకారము, మిథ్యా బలము, గర్వము, కామము, క్రోధము, ఇవన్నిటినీ వదిలిన వాళ్ళు. అంటే ఈ కోరికల్ని, కోపాలని, గర్వాలని, అహంకారాన్ని, నేనే గొప్పవాణ్ణనే ఫీలింగ్ని, ఇవన్నీ కూడా వదులుకున్నవాడు. మరి విషయవస్తు స్వీకారం అంటే ఇంద్రియ ప్రలోభాల కోసం అవి స్వీకరించడంలో నిమగ్నం కాకుండా ఉన్నవాడు. అలాగే మరి కామక్రోధ విషయవస్తు స్వీకారం ఇలాంటి వాటన్నిటి నుంచి బయటపడ్డవాళ్ళు. మమత్వ దూరుడు, మమత్వం అంటే మళ్ళీ అటాచ్మెంట్, నాది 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 అని తాపత్రయపడుతూ ఉంటాం కదా, ఈ తాపత్రయాలను వదులుకోగలిగిన వాడు. శాంతిమయుడు అయిన మనిషి నిశ్చయంగా ఆత్మానుభూతి స్థాయికి ఉద్ధరింపబడగలడు. అంటే ఈ లక్షణాలన్నీ ఎవరివి అంటే మనం గుర్తు చేసుకుంటే మరి స్థితప్రజ్ఞ లక్షణాలు, శుద్ధ భక్తుల లక్షణాలు. సో బుద్ధి చేత పవిత్రులయ్యారు అంటే ఆ వివేకంతో పవిత్రులయ్యారు, ఈ జ్ఞానంతో పవిత్రులయ్యారు. పవిత్రులై రాగద్వేషాల నుంచి బయటపడ్డారు కాబట్టే ఇంద్రియార్థాలన్నిటినీ త్యజించగలుగుతున్నారు. ఇంద్రియ ప్రలోభాలన్నిటినీ వాళ్ళేమీ కూడా వాటికి గురి కావడం లేదు. ఈ దృఢ నిశ్చయంతో ఉంటున్నారు, మనోనిగ్రహంతో ఉంటున్నారు. కాబట్టి వాళ్ళు మనసులో ఎప్పుడు కూడా వాళ్ళు చుట్టూ ఎవరున్నా సరే ఎఫెక్ట్ లేకుండా మనసులో ఈ స్థితిలోనే ఉంటారు, అటాచ్మెంట్స్ లేకుండా. ఆహారాన్ని లిమిట్ చేసుకుని, మనోవాక్కాయాలు నియంత్రించి, మనస్సును శరీరాన్ని కూడా ఇలా మరి కంట్రోల్లో ఉంచుకుని ఒక క్రమబద్ధంలో సమాధి స్థితిలో. సమాధి అంటే ఏమిటంటే సమత్వమే యోగము అన్నారు. ఏది అలాంటి పర్ఫెక్ట్ సమత్వం ఉన్నప్పుడు, యోగం ఉన్నప్పుడు మనకు ఆ సచ్చిత్తానంద స్థితితో భగవంతుడు లైట్ బల్బు కనెక్షన్ కరెక్ట్గా ఉంటే లైట్ బల్బ్ ఎలా ఠకీమని వెలుగుతుందో అలా సరి అయిన సమత్వంలో ఉన్నామంటే వెంటనే భగవతత్వం, ఆత్మతత్వం అయిన సచ్చితానంద స్థితి మనకు వెంటనే వస్తుంది. ఆ స్థితి వచ్చినప్పుడు ఆ ఆనందం, ఆ బ్రహ్మానందం, నిత్యానందం ఇవన్నీ ఎలా ఉంటాయి అని ఆ మనశ్శాంతి అపరిమితం. ఇక దానికి లిమిట్ లేదు. అది ఆ శాంతి వచ్చినప్పుడు ఈ భౌతిక ప్రపంచంలో ఏ కష్టాలు కూడా మనకి కష్టం అని అనిపించవు. అటువంటి ఆనందం అది భగవతత్వం. కాబట్టి అప్పుడు భగవంతుడితో ఆ కనెక్షన్ ఏర్పడటం అంటే ఆయన స్వభావాన్ని అనుభవపూర్వకంగా మనం అది తెచ్చుకోగలిగాం కాబట్టి మనకి ఆయనతో ఆ కనెక్షన్, సమాధి స్థితి ఏర్పడుతుంది అని. అది సమాధి స్థితి. సో యోగా, సమత్వమే యోగా అన్నారు. అది కూడా గుర్తుంచుకోండి, ఇంపార్టెంట్ పాయింట్. ఎప్పుడు రియాక్ట్ అయిపోయినా మనం ఈ మాట గుర్తుంచుకుంటే రియాక్షన్స్ తగ్గించుకోవచ్చు. సమత్వమే యోగా. దేనికి రియాక్షన్ లేకుండా ఉండగలుగుతాం. ఎవరైనా మాటన్నా, ఎవరైనా ఏదైనా చేసినా మనం రియాక్ట్ అవ్వకుండా ఉండగలగటమే యోగం. సో విషయ వస్తు స్వీకారం వీటన్నిటి నుంచి బయటపడ్డవాడు, మమత్మ దూరుడు, శాంతిమయుడు. సో అన్నిటికీ దూరం అయితే రియాక్ట్ అవ్వకుండా ఉంటే మరి శాంతిగానే ఉంటాం కదా. రియాక్షన్స్ వల్లేగా మనకు అశాంతి, మనసులో ఈ కోపాలు, తాపాలు, జలసీలు, అసూయలు ఇవన్నీ ఎందుకు వస్తున్నాయి? మనమే గొప్ప అనిపించుకోవాలని ఏదో కోరికతో ఇవన్నీ ఫీలింగ్స్. సో అవి లేనప్పుడు, రియాక్షన్స్ లేనప్పుడు ఇంకా మనసంతా ప్రశాంతతే. కాబట్టి శాంతిమయుడు అయిన మనిషి నిశ్చయంగా మరి అలాంటి స్టేజ్లో అలా ప్రశాంతంగా ఉన్నవాడు మరి ఆ ఆనందాన్ని చవిచూడక ఏమవుతాడు? ఆత్మానుభూతి స్టేజ్కి ఉద్ధరింపబడగలడు అని చెప్తున్నారు. బ్రహ్మభూత ప్రసన్నాత్మా న శోచతి న కాంక్షతి సమ సర్వేషు భూతేషు
మద్భక్తిం లభతో పరాం. సో ఈ విధంగా దివ్య స్థితిలో ప్రతిష్ఠుడైన వాడు శీఘ్రమే పరబ్రహ్మానుభవాన్ని పొంది ఆనందపూర్ణుడు అవుతాడు. మరి అంతే, మనం ఇందాక చెప్పుకున్నట్లుగా ఇలాంటి స్థితిలోకి వెళ్ళినప్పుడు ఏమవుతుంది అంటే ఇందులో సెట్ అయిన వాడు ఇక పరబ్రహ్మానుభవాన్ని ఎక్స్పీరియన్స్ చేస్తాడు, పొంది కంప్లీట్ ఆనందంలో ఆ సచ్చితానందంతో నిండిపోతాడు. దేని కొరకు శోకించక, ఈ భౌతిక కష్టాలేవి అతనికి శోకాన్ని కలిగించవు. దేనిని వాంఛించక, ఏ కోరిక లేదు, ఎందుకంటే ఏ కోరిక తీరినా కలగనంత ఆనందం కలిగింది, ఇంకా అతనికి దేని మీద కోరిక లేదు. అలాంటి వాడు సర్వజీవుల ఎడ సమత్వ భావంతో ఉంటాడు. ఇంకా అతనికి ఈర్ష్య లేదు, ద్వేషము లేదు, నా వాళ్ళని లేదు, బయట వాళ్ళని లేదు, అందరి సమత్వంతో ఉన్నాడు. కాబట్టి అందరి పట్ల సమభావంతో, సర్వజీవుల పట్ల, మనుషులే కాదు అన్ని జీవుల పట్ల సమత్వ భావంతో ఉంటాడు. అటువంటి స్థితి అందే అతడు నా యొక్క శుద్ధయుత సేవను పొందుతున్నాడు. శుద్ధ భక్తి సేవను అంటే అలాంటి స్థితిలో అతను నా యొక్క భావనలో ఉన్నాడు, నాతో కనెక్షన్లో ఉన్నాడు అని అర్థం. అది భగవంతుడితో ఆ కనెక్షన్ ఆయన్ని పొందటం అన్నది నా శుద్ధ భక్తి సేవ. అంటే నా యొక్క స్వచ్ఛమైన భగవంతుడి తత్వం ఎలాంటిదో ఆ తత్వంలోనే అతను పొందుతున్నాడు ఆ తత్వాన్నే అని చెప్తున్నారు. సో ఇది భగవత్ తత్వం అంటే ఏమిటి, ఆ పరతత్వం తెలుసుకోవడం అంటూ ఉంటారు. ఏమిటి అదేదో రహస్యం అంటే ఏమిటి రహస్యం? ఈ గుణాలన్నీ తెలుసుకుంటే వచ్చే శాంతి ఎలాంటిదో మనందరికీ ఇంకా స్టేజ్ లేదు కాబట్టి, మనకు తెలియదు కాబట్టి అది రహస్యం. ఎప్పుడైతే ఆ స్టేజ్ ఇలా ఆ ఆనందాన్ని, ఆ పరబ్రహ్మానందాన్ని, సచ్చితానందాన్ని ఎవరైతే ఈ క్వాలిటీస్తో ఎక్స్పీరియన్స్ చేస్తారో వాళ్ళు నా భక్తిని పొందుతున్నారంటే నా యొక్క ఆ సచ్చితానంద తత్వాన్ని వాళ్ళు పొందుతున్నారు అని చెప్తున్నారు. సో శుద్ధ భక్తుడు ఆ రకంగా నిత్యానందంలోనే ఉంటాడు. ఇక ఏ బాధ అతనికి ఉండదు, దేని కొరకు శోకించడు. ఈ ఆనందపూర్ణత్వంతో ఆ దివ్యమైన ఆనందంలో ప్రతిష్ఠుడైన వాడు దేని గురించి శోకించడు, దేనిని వాంఛించడు, అందరి పట్ల సమద్భావంతో అతను నా భావనలో. ఇది భగవంతుడి తత్వం అన్నమాట. ఆయనకి ఏ కోరిక లేదని చూసాం. ఆయన మరి దేన్ని గురించి దుఃఖించటం అంటే కోరికలు తీరకపోతేనే కదా శోకాలు. సో ఏ కోరిక లేదు, అందరి పట్ల సమత్వం భగవంతుడికి. సో అలాంటి భావం గనుక, అలాంటి స్వభావాన్ని గనక తెచ్చుకోగలిగితే ఇక అప్పుడు భగవంతుడి యొక్క స్వభావం, ఆ సచ్చితానందాన్ని పొంది ఆ యోగాలో ఆయన్ను ఎక్స్పీరియన్స్ చేయొచ్చు ఆనందాన్ని. తద్వారా ఆనందంతో భగవంతుణ్ణి ఆ ఆనందంతో ఎక్స్పీరియన్స్ చేయొచ్చు, కనెక్ట్ అవ్వచ్చు. అది సమాధి స్థితి. భక్త్యా మామభిజానాతి యావాన్ యశ్చాస్మి తత్వతః తతో మాం తత్వతో జ్ఞాత్వా విశతే తదనంతరం. కేవలం భక్తితోనే మాం అభిజానాతి, నన్ను తెలుసుకోవచ్చు. యావాన్ యశ్చాస్మి తత్వతః, నా తత్వాన్ని యథార్థంగా తెలుసుకోవాలంటే కేవలం భక్తితోనే అది సాధ్యపడుతుంది. భక్తి అంటే ఏమిటి? భక్తి అంటే ప్రేమ, గౌరవం అని చెప్పుకున్నాం. ఈజీగా అర్థం అవ్వాలంటే మన పేరెంట్స్ ఉన్నారు ఫర్ ఎగ్జాంపుల్, వాళ్ళ మీద ప్రేమ గౌరవం ఉంటుంది. సో భక్తి, పెద్దవాళ్ళ పట్ల భక్తి అంటూ ఉంటారు కదా. అలాగే మన తాతలు, మన గ్రాండ్ పేరెంట్స్, మన ఉపాధ్యాయులు, మనకి ఇష్టమైన టీచర్స్, వీళ్ళ మీద భక్తి ఉంటుంది. గౌరవ ప్రేమలు, ప్రేమ గౌరవం. సో భగవంతుడి మీద భక్తి, మరి ప్రేమ గౌరవం. మనకి గౌరవం ఉన్నది. ప్రేమ అంటే మనం మన తల్లిదండ్రులు వాళ్ళని రోజు చిన్నప్పటి నుంచి చూస్తున్నాం కాబట్టి ఆ ప్రేమను డెవలప్ చేసుకోగలిగాం, ఫిజికల్ ప్రేమ అది. బట్ ఇక్కడ మనం ఇంకొంచెం డీప్గా వెళ్ళాలి. భగవంతుడు మన కంటి ముందు రోజు మనం చూడలేదు కాబట్టి ఇంకా అంత ప్రేమ డెవలప్ చేసుకోలేమంటే, అందుకే భగవంతుడిని మనం తరచూ స్మరించుకోవాలి. స్మరించిన కొందికి ఆయన మనకి దగ్గర అవుతారు. అందుకనే స్మరణ మార్గం ఇంపార్టెంట్. ఏది యద్భావం తద్భవతి, ఏది ఆలోచిస్తే అదే అవుతాం. సో ఇంద్రియ విషయాలు ఆలోచిస్తే మరి వాటిలోనే చిక్కుకుపోతాం. భగవంతుడి వైపు మనసు తిప్పాము అంటే భగవంతుడి మీదే ప్రేమ డెవలప్ అవుతుంది. అదొకటి. తర్వాత భక్తితోనే నన్ను అర్థం చేసుకోవచ్చు అంటే, భక్తి అంటే ఇంకా డీపర్ మీనింగ్ ఏమిటంటే ఈ రకంగా భగవంతుణ్ణి శరణు వేడి వైరాగ్యాన్ని, ఈ ఇంద్రియార్థాల మీద మోజు వదిలి, భౌతికత్వం మీద మోజు వదిలి,
ఆధ్యాత్మికత్వం వైపు తిరగడము. సో ఈ ఇంద్రియార్థాలను కంట్రోల్ చేసుకోవడం ఎందుకు? ఈ భౌతిక కోరికల మీద ఈ మోజును తగ్గించుకోవడానికి. ఆ తర్వాత మరి అన్నిటినీ సృష్టించిన భగవంతుణ్ణి మనం గౌరవించి శరణు వేడటానికి. అది భక్తి అంటే మరి. సో అలాంటి మార్గం ఉంటేనే మనం అలాంటి భక్తి ఉన్నప్పుడే భగవంతుని యథార్థంగా తెచ్చుకోవచ్చు. వైరాగ్యంతో ఆయనను శరణు వేడటం అంటే ఏది జరిగినా భగవంతుడి యొక్క ఆయన యొక్క చేష్టయే కాబట్టి మనం దాన్ని అంగీకరించి యాక్సెప్ట్ చేయగలుగుతాం. సో అది భక్తి, శరణాగత తత్వం భక్తి. సో ఆ శరణాగత తత్వంతోనే భగవంతుణ్ణి నిజంగా అర్థం చేసుకోవచ్చు ఆ వైరాగ్యంతో. కాబట్టి శరణాగత తత్వం వైరాగ్యంతో కానీ రాదు. అందుకని ముందు కోరికలను తగ్గించుకుని వైరాగ్యంతో, తర్వాత భగవంతుణ్ణి వెతుక్కుని శరణాగత తత్వంతో ఉండగలగటం. అటువంటి భక్తితోనే నన్ను సంపూర్ణంగా తెలుసుకున్నప్పుడు నా ధామాన్ని చేరగలడు. సో ఎప్పుడైతే ఈ రకంగా భగవంతుణ్ణి కంప్లీట్గా తెలుసుకోగలిగినప్పుడు, ఎక్స్పీరియన్స్ చేయగలిగినప్పుడు వైరాగ్యంతో శరణాగత తత్వంతో ఆయన ధామాన్ని చేరుకోవచ్చు అని చెప్తున్నారు. 78 శ్లోకాస్ ఉన్నాయి. సర్వకర్మాణ్యపి సదా కుర్వాణో మద్వపాశ్రయః మత్ప్రసాదాదవాప్నోతి శాశ్వతం పదమవ్యయం. సో అన్ని సర్వకర్మలలో నియుక్తుడైన వాడు సదా కుర్వాణో మద్వపాశ్రయః, ఎప్పుడూ నా రక్షణలో ఉంటూ, ఇలాంటి భక్తుడు ఏ కర్మలో నియుక్తుడైనా సరే, ఎలాంటి భక్తుడు మరి ఈ వైరాగ్యంతో, ఈ శరణాగత తత్వంతో, అనాసక్తితో తన బాధ్యతలు తను చేసుకుంటూ, మమత్వం లేకుండా మరి కోరిక అనేది వదిలి బాధ్యతగా తన పని తను చేసుకునేవాడు ఏ పనుల్లో నియుక్తుడైనా మద్వపాశ్రయ అంటే నా రక్షణలో ఉంటాడు. నా రక్షణలో ఉంటూ శాశ్వతము అవ్యయమైన పదాన్ని నా అనుగ్రహంతో పొందగలడు. మత్ప్రసాదాత్ అంటే నా యొక్క అనుగ్రహంతో ఆప్నోతి పొందుతాడు. శాశ్వతమైన పదం అవ్యయమైన నాశనం లేని ఈ పరమ పదాన్ని పొందుతాడు. ఎవరు? అన్ని రకాల కర్మల్లో నియుక్తుడైనా సరే నా శుద్ధ భక్తుడు నా రక్షణలో ఉంటూ శాశ్వతము అవ్యయం అయిన భగవత్పదాన్ని, పరంధామాన్ని భగవద్ అనుగ్రహంతో పొందగలడు. మళ్ళీ మనం ఇక్కడ కూడా ఈ మాట వెరీ ఇంపార్టెంట్. మత్ప్రసాదాత్ అంటున్నారు. నా ప్రసాదంతో, నా అనుగ్రహంతో. సో నా యొక్క గొప్ప బిహేవియర్తో నేను భగవంతుని తెలుసుకున్నాను కాబట్టి నేను అర్హుణ్ణి అయిపోతానని మళ్ళీ ఆ అహంకారం అక్కడ ఉండకూడదు. ఈ శుద్ధ భక్తుడికి అది ఉండదు. ఆయన అన్నీ కూడా ఆయన ప్రసాదం అనుకుంటాడు. భగవత్ ప్రసాదం, పరంధామం వచ్చినా భగవత్ ప్రసాదమే, ఏదొచ్చినా భగవత్ ప్రసాదమే అనుకుంటాడు. సో అలాంటి స్థితి మత్ప్రసాదాత, నా ప్రసాదంతో పొందుతాడు, నా అనుగ్రహంతో పొందుతాడు. అది మనం ఆ భావాన్ని కూడా తెచ్చుకోవాలి. అంటే ఇదేదో నేను గొప్ప స్థితికి వెళ్ళానని అహంకారం వస్తే ఆ స్థితిలో ఉండవు ఇంకా. కాబట్టి అహంకారంతో వచ్చేసినప్పుడు సో ఈ శుద్ధ భక్తుడికి అదేమి లేదు. అందుకే భగవద్ అనుగ్రహంతో ఆయనకు పరమపదం శాశ్వతమైనది దొరుకుతుంది. ఈ శుద్ధ భక్తులకు వాళ్ళు అన్ని పనుల్లో నియుక్తులైన ఈ మెంటాలిటీతో ఉన్నారు కాబట్టి వాళ్ళు ఎప్పుడు భగవద్ రక్షణలో ఉంటూ ఆయన పరమపదాన్ని పొందుతారు. ఉదాహరణకు ప్రహ్లాదున్న ఆ రోజుల్లో ఎగ్జాంపుల్ చెప్పుకోవాలంటే ప్రహ్లాదుడు మరి ఆయన్ని చంపినా ఏది చేసినా ఆయన భగవద్భక్తిలోనే నియుక్తుడై ఉన్నాడు. సో భగవంతుడే ఆయన్ను రక్షించాడు. సో నా శుద్ధ భక్తుడు నా రక్షణలో ఉంటాడు, నా అనుగ్రహంతో నా ధామాన్ని పొందుతాడు. చేతసా సర్వకర్మాణి మయి సన్యస్య మత్పరః బుద్ధియోగముపాశ్రిత్య మచ్చిత్త సతతం భవ. సర్వకర్మలు నా మీదనే ఆధారపడి సర్వకర్మలు చేస్తూ ఈ అన్ని కర్మల్లో కూడా నా మీదే ఆధారపడి నా రక్షణలో ఉండి కర్మ చెయ్యి అంటున్నారనమాట. నువ్వే పని చేసినా నా రక్షణలో అంటే భగవంతుడా నువ్వే చేయించు, నీ కోసం చేస్తున్నా, నాకు శక్తి నివ్వు అని చెప్పి ఆ భావంతో ఉండటం, నా మీదే ఆధారపడి భగవంతుడికి అర్పించి చేయడం. సో అది భగవత్ ప్రీత్యర్థం చేయాలనుకోవడం, ఆయనకి నచ్చే విధంగా. అలాంటి భక్తిలో సంపూర్ణంగా నా మీదే చిత్తం కలవాడు. సో ఏ పని చేసినా సరే భగవంతుడిని సమర్పించి చేస్తున్నాను అనుకుని ఆ భగవాన్ నువ్వే చేయించు, నాకు ఆ శక్తినివ్వు
అనేటటువంటి మెంటాలిటీ నువ్వు ఆ రక్షణలో, నా రక్షణలో ఉన్నట్లుగా నువ్వు కర్మ చెయ్యి. అలాంటి భక్తితో సంపూర్ణంగా నా మీదే మనసు కలవాడు అవ్వు. సో ఆ రకంగా ఏ పని చేసినా భగవంతుడిని తలుచుకుంటూ నువ్వు పని చేసి ఆ రకంగా మనసుని నా మీదే పెట్టు. మచ్చిత్త సర్వదుర్గాణి ఎందుకు ఎప్పుడు భగవంతుడి మీదే మనసు పెట్టి పని చేయాలి అనే డౌట్ వస్తే ఇక్కడ ఆన్సర్ చెప్తున్నారు. మచ్చిత్త సర్వదుర్గాణి మత్ప్రసాదాత్ తరిష్యసి అధచేత్వం అహంకారాన్న శ్రోష్యసి వినంక్ష్యసి. మచ్చిత్త సర్వదుర్గాణి, నా మీద మనస్సును పెట్టి నువ్వు గనక చేస్తే మరి అన్ని అడ్డంకులను కూడా మత్ప్రసాదాత్ తరిష్యసి, నా అనుగ్రహంతో నువ్వు దాటగలుగుతావు. మరి ఎవరి మీద మనసు ఆయన మీద పెట్టినప్పుడు ఆయన మరి ఈ మనస్సు కరెక్ట్గా ఆయన మీద లగ్నం చేసినప్పుడు ఆ కాంటాక్ట్ వచ్చి భగవంతుడు ఆటోమేటిక్గా ఆ పనిలో ప్రవేశించి మరి ఆయన అన్నిట్లో ప్రవేశిస్తారుగా భగవంతుడు, ఇందులోనేనా అని మళ్ళీ డౌట్ వస్తే అక్కడ అర్థం ఏమిటి అంటే ఆయన యొక్క ఆ శక్తితో మరి మనం అది కంప్లీట్ చేయగలుగుతాం. మత్ప్రసాదాత్ ఏ అడ్డంకులనైనా దాటుకోగలుగుతాం ఆయన శక్తి వచ్చినప్పుడు. అది అడ్డంకులు రాకుండా ఉంటాయని కాదు, వస్తాయి, వచ్చినా కూడా భగవద్ అనుగ్రహంతో దాటగలుగుతాం ఆయన మీద మనస్సును మనం ఉంచినప్పుడు. అధచేత్ మరి మనస్సు ఆయన మీద లేకుండా ఏ భౌతికత్వం మీద ఉంటే ఇక అన్ని అడ్డంకుల్లో బాధలు, దుఃఖాలు, కృంగిపోవటాలు అన్నీ జరుగుతాయి. అలా కాకుండా భగవంతుడి మీద మనస్సును పెట్టి ఏదొచ్చినా మరి ఆయన మీద భక్తిభావం జరగనప్పుడు ఆ శక్తితో మనం అన్నిటినీ కూడా దాటగలుగుతాం, అన్ని అడ్డంకుల్ని. అధచేత్వం అహంకారం, ఒకవేళ అహంకారంతో గనక నశ్రోష్యసి వినలేదనుకో నువ్వు వినాక్షసి మరి వినాశనాన్ని పొందుతావు అని చెప్తున్నారు. వినాశనం అంటే మరి ఇలాగే ఈ దుఃఖాల్లో, తాపాల్లో, కోపాల్లో, ఈర్ష్యల్లో చిక్కుకుపోతావు. సో నా మీద మనస్సున్న వాడివైతే నువ్వు నా కరుణతో, మత్ప్రసాదాత్ నా అనుగ్రహంతో ఈ ఆటంకాలన్నిటినీ కూడా దాటుకుంటావు, ఈ బద్ధజీవన ఆటంకాలన్నీ. కానీ ఒకవేళ నా మాట వినలేదనుకో ఇంక నువ్వు అహంకారంతో ఏదో చెప్తున్నారులే మనం చేసేది చేసుకుందాం అనుకుంటే ఇక నువ్వే మరి ఈ వినాశనాన్ని పొందగలవు అని అంటున్నారు. యదహంకారమాశ్రిత్య నయోత్స్య ఇతి మన్యసే మిథ్యైష వ్యవసాయస్తే ప్రకృతిస్త్వాం నియోక్ష్యతి. ఒకవేళ అహంకారంతో నువ్వు గనక నయోత్స్య, నేను యుద్ధం చేయను ఇతి మన్యసే అని అనుకున్నావు అనుకో, అసత్యము, మిథ్యైష, ఇదంతా మిథ్య, వ్యవసాయస్తే అనే నిశ్చయంతో ప్రకృతిస్త్వాం అంటే ప్రకృతి అంటే స్వభావము, త్వాం నిన్ను, ఆ స్వభావం నిన్ను నియోక్షతే అంటే నియోగిస్తుంది. అంటే నువ్వు ఒకవేళ నా ఆదేశాన్ని అనుసరించి నువ్వు యుద్ధం గనక చేయలేదనుకో నువ్వు తప్పు మార్గం పట్టిన వాడివి అవుతావు. ఎందుకు నీ స్వభావాన్ని అనుసరించి నువ్వు యుద్ధంలో నియుక్తుడవు కావలసే ఉన్నది. ఎందుకంటే నీకు క్షత్రియ స్వభావం ఉన్నది కాబట్టి నువ్వు చేయకుండా కూర్చుంటే నీకేమి సుఖం లేదు. నువ్వు ఆ రకంగా నీకు మరి నష్టమే వస్తుంది. నీకు నియోక్షతి, నీకేమీ కూడా లాభం లేదు. కాబట్టి తప్పు మార్గానికి వెళ్ళిన వాడివి అయిపోతావు. కాబట్టి నీ స్వభావాన్ని అనుసరించి నువ్వు యుద్ధంలోనే నియుక్తుడు కావలసి ఉన్నది అని చెప్తున్నారు. ఎందుకంటే క్షత్రియ గుణాలు ఉన్నవాడు కాబట్టి యుద్ధం చేయడం అతని సహజ ధర్మం కాబట్టి మరి అహంకారంతో ఏదో గురువు, పితృలు, పితామహులు ఇదంతా పాపం వస్తుంది అనుకుంటున్నాడు. అంటే అర్జునుడు కర్మలకు, ఈ శుభాశుభ ఫలితాలకు నేనే కారణం అనుకుంటున్నాడు. నేనే గొప్పవాణ్ణి, నేను చంపేయగలను, చంపేస్తే పాపం వాళ్ళని జాలు తెలిసి నేను అంటే ఇదంతా ఏంటి, అక్కడ ఎక్కడో అహంకారం ఉంది. ఇది భగవద్ అనుగ్రహంతో నాకున్న శక్తి ఆయన ఇచ్చింది అనుకోవడం లేదనమాట. సో ఎంత భక్తున్నా కూడా చూసారా మరి ఇంత అహంకారం కొంత ఉన్నది, ఇంకా కంప్లీట్ జ్ఞానం లేదన్నమాట అని మనం అర్థం చేసుకోవాలి. అంతటి నిరహంకారంతో, అంతటి శరణాగత తత్వంతో ఉండాలి. సో అందుకని ఇక్కడ అర్జునుడు నేను అందుకని చేయను అది ఇది అంటున్నావు, నువ్వు అన్ని భగవంతుడు వదిలిపెట్టి నీ బాధ్యతను నువ్వు సక్రమంగా భగవంతుడికి అర్పించి చెయ్యి. అందుకని నువ్వు నీ స్వభావం, మరి క్షత్రియ స్వభావం, నీ స్వభావాన్ని బట్టి నువ్వు యుద్ధం చేయవలసే ఉన్నది. నా నిర్దేశాన్ని గనక నువ్వు పాటించకుండా యుద్ధం చేయకపోతే నువ్వు తప్పు మార్గంలో పడ్డవాడివి అవుతావు.
మరి ఏదో భగవంతుడు చెప్తున్నాడు తప్పు ఇది ఒప్పు అని, ఆయనకు తెలియదా ఏది తప్పు ఏది ఒప్పు అని. మరి స్వభావజేన కౌంతేయ నిబద్ధ స్వేన కర్మణ కర్తుం వేచ్ఛసి యన్మోహాత్ కరిష్యస్య తత్. మోహ కారణంగా గనక నువ్వు ఇప్పుడు నా నిర్దేశానుసారాలు నేను చెప్పిన ప్రకారం నువ్వు చేయకుండా అంగీకరించడంలా ఈ మోహంతో ఉన్నావు కాబట్టి. ఎటువంటి మోహం? నేనేదో గొప్పవాణ్ణి, నేను చంపగలను, నేనే చంపుతున్నాను అనుకుంటున్నావు నువ్వు. ఈ మోహంతో ఉండి నేను ఇప్పుడు నీకు చెప్తున్నా కూడా నువ్వు వినడంలా. ఏదో చెప్తున్నాళ్లే కృష్ణుడు, మరి నిజమే, మనకి ఆయన మాట అంటే గౌరవం ఉంది కానీ ఈ చంపటం పాపం అని తనే నిర్ణయాలు చేసుకుంటున్నాడు. భగవంతుడి కంటే తనకి ఎక్కువ తెలుసు, ఇదంతా నేనే వెళ్ళి చంపుతున్నాను అనుకుంటున్నాడు కానీ అసలు భగవంతుడి యొక్క ప్లాన్ లేనిదే, ఆయన శక్తి లేనిదే ఏది జరగదు. ఆయన చెప్తారు కదా, నువ్వు ఒక పనిముట్టుగా ఉండు, నేనే ఇంతకు ముందే నేను అన్ని చేసేసాను, ఇదంతా అందరూ ఇదివరకే చంపబడ్డారు నా ప్లాన్ ప్రకారం, నువ్వు ఒక నిమిత్త మాత్రుడుగా ఉండని చెప్తారు కదా, నిమిత్త మాత్రం భవ సవ్యసాచి అని. సో అది మర్చిపోతున్నాడు అనమాట. తనేదో చంపుతున్నాను అనుకుంటున్నాడు కానీ అన్నిటికీ భగవత్ ప్రేరేపణ ఉండాలి. మనం కర్మ కావాలంటే ఏది ఉండాలి? అన్నీ చూసాం. మన ప్రయత్నం ఉండాలి, బాడీ ఉండాలి, ఆత్మ ఉండాలి, ఇంద్రియాలు పనిచేయాలి. ఏది ఉన్నా ముందు ఫైనల్గా ఆ పరమాత్మ అనేది లేనిది ఏది చేయలేము అన్నది చూసాం. సో అది మర్చిపోయాడు అనమాట. ఆ మోహంతో నువ్వు ఇప్పుడు ఏదో నేనే చేస్తున్నాను, నా చేతిలోనే ఉంది, నేను ఆపేశానంటే వాళ్ళు పోరు అనుకుంటున్నావు. వాళ్ళు పోవాలని ఉంది, నువ్వు ఒక పనిముట్టు అయ్యావు ఇక్కడ, అంతే. సో ఆ విషయం మర్చిపోయాడు. సో నేనే చేస్తున్నాను అనుకుంటున్నాడు మోహంతో. నువ్వు ఇప్పుడు నా నిర్దేశానుసారం నువ్వు ప్రవర్తించడానికి, నా ఆదేశాలు పాటించడానికి నువ్వు అంగీకరించడం లేదు కానీ కౌంతేయ, నీ స్వభావం వల్ల నీకు ఈ కర్మ వచ్చింది, ఏది క్షత్రియ కర్మ. కాబట్టి నువ్వు ఆ కర్మచ్చే అవసరమై నువ్వు దానిని చేయగలవు. నీ స్వభావాన్ని బట్టి నువ్వు దీన్ని చేయగలవు, నువ్వు చేయనని అంటున్నావు కానీ మోహంతో అని చెప్పి చెప్తున్నారు. సరే, ఈశ్వర సర్వభూతానాం హృద్దేశ అర్జున. సో ఎన్నో రకాలుగా ఇక్కడ లాస్ట్లో మళ్ళీ చెప్తున్నారనమాట. నువ్వు క్షత్రియుడిగా పుట్టి నీ పని నువ్వు చెయ్యాలి. నువ్వు మరి యుద్ధం మానేసి వెళ్ళావంటే ఎదుటి వాళ్ళ పని ఫుల్గా చేయటం కంటే నీ డ్యూటీని హాఫ్ చేసినా బెటర్. అంటే మనసు లేకుండా నువ్వేదో వెళ్ళిపోయి నీ పనిలో ఇప్పుడు యుద్ధం మానేసినా అది నీకు నష్టమే అని చెప్పి చెప్తున్నారు. సో మనసు ఇక్కడ ఉంటే నువ్వు అది చెయ్యాలి, నీ డ్యూటీ నువ్వు చెయ్యాలి. అలాగే మరి నీ స్వభావంతో పుట్టిన పనిని నువ్వు చేయాలి. మోహంతో నువ్వు ఏదో చేయనంటున్నావు కానీ నీ స్వభావాన్ని బట్టి నువ్వు ఈ పని చేయగలవు. ఈశ్వరన్ సర్వభూతానాం హృద్దేశే అర్జున తిష్టతి భ్రామయన్ సర్వభూతాన్ని యంత్రారూఢాని మాయయ. సో అర్జున, భగవంతుడు అందరి హృదయాల్లో యజమానిగా ఉండి ఈ భౌతిక శక్తి అనే యంత్రంపై అందరూ ఎలా ఆసీనులై ఉన్న మనందరు సర్వజీవుల గతులను కూడా ఆయన నిర్దేశిస్తున్నారు. అందరూ ఈ భౌతిక ప్రపంచం అనే ఈ యంత్రం మీద, ఈ భౌతిక శక్తి అంటే సత్వరజస్తమో గుణాలని ఈ మాయాశక్తి మీద మనందరం ఆసీనులమై ఉన్నాం. అందరి గతులను కూడా ఆయన నిర్దేశిస్తున్నాడు, అందరి హృదయాల్లో విరాజమానుడుగా ఉంటూ అని చెప్పి చెప్తున్నారు. సో ఇక్కడి నుంచి ఇలా ఈ శ్లోకం చూసి కాపుదాం. తమేవ శరణం గచ్చా సర్వభావేన భారత తత్ప్రసాదాత్ పరాం శాంతిం స్థానం ప్రాప్స్యసి శాశ్వతం. తమేవ శరణం గచ్చ, ఆయన్నే శరణు పొందు, ఆయన శరణాన్ని పొందు. సర్వభావేన భారత, అన్ని రకాలుగా భరత వంశస్థుడా ఆ అందరి హృదయాల్లో ఉన్న ఆ భగవంతుణ్ణి శరణు వేడు. తత్ప్రసాదాత్, మరి ఆయన అనుగ్రహంతో పరాం శాంతిం, పరమశాంతిని, ఆ స్థానాన్ని ప్రాప్స్యసి పొందుతావు, శాశ్వతమైన శాంతిని పొందుతావు. సో భరత వంశస్థుడా ఆ భగవంతుడికే సంపూర్ణంగా శరణు పొందు, ఆయన శరణాన్ని పొందు. ఆయన కరుణతో నువ్వు పరమశాంతిని, దివ్య శాశ్వత స్థానాన్ని పొందగలవు అని చెప్పి చెప్తున్నారనమాట. సో చివరికి ఈ శరణాగత తత్వం అన్నిటికంటే ఇంపార్టెంట్. 18th చాప్టర్లో సమ్మరీ ఆఫ్ ద భగవద్గీత సారాంశం ఇదన్నమాట. భగవద్గీత సారం, భగవంతుణ్ణి శరణు వేడు. తమేవ శరణం గచ్చ సర్వభావేన భారత, అన్ని సమయాల్లో అన్ని రకాలుగాను భగవంతుణ్ణి శరణు వేడు.
ఆయన ప్రసాదంతో, ఆయన అనుగ్రహంతో నువ్వు పరమశాంతిని పొందగలవు. ఆ పరమశాంతిని, దివ్య శాశ్వత స్థానాన్ని కూడా పొందగలవు అని చెప్పి శరణాగత తత్వాన్ని అలవర్చుకోవాలి. అంటే ఏది జరిగినా రియాక్షన్ లేకుండా భగవత్ ప్రసాదం అనుకునే తత్వాన్ని, అది ఎలా వస్తుంది అంటే వైరాగ్యం తెచ్చుకోవాలి ముందు. ఇష్ట మమకారాలు, రాగద్వేషాలు తగ్గించుకుని, మరి కోరికలను తగ్గించుకుని, మైండ్ని కంట్రోల్ చేసుకుని, ఇంద్రియాలను నిగ్రహించుకుని, ఆ రకమైన వైరాగ్యాన్ని తెచ్చుకుని భగవంతుడికి సరెండర్ అవుతాం. ఏది జరిగినా ఆయన ప్రసాదం అనుకోగలం. అది. సో 63rd నుంచి నెక్స్ట్ క్లాస్లో చూద్దాం. రేపు క్లాస్ ఉండదు, ఫ్రైడే పెట్టుకుందాము. ఫ్రైడేతో ఇది 18 చాప్టర్స్ కంప్లీట్ చేద్దాం. ఓకేనా? వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. మరి ప్రశ్నలు ఏమైనా ఉంటే